12월 30일 지금 새벽 6시입니다. 관음사 탐방로 입구에서 이제 QR코드 체크하고 지금 들어가려고 하고 있습니다. 어둠을 지금 밝히고 등산을 하고 있습니다. 정말 깜깜하네요. 지금 탐나계곡을 건너고 있습니다. 올라가시오. 지금 탐나계곡 다리에 와 있습니다. 그런데 굴거리 나무가 아주 멋있게 서 있습니다. 설경을 배경으로 끝내줍니다. 관음사 가는 탐방로에 있는 탐나계곡입니다. 붉은 소나무가 눈꽃이 활짝 피었습니다.
삼각봉 휴게소에 와 있습니다. 그런데 삼각봉은 잘 보이진 않습니다. 화이팅입니다. 수고하십니다. 눈의 나라에서 지금 이재윤 탐사대원이 지금 내려오고 있습니다.